มื้อคืนเล่นอยู่อำเภอคงครับ โอ้ อำเภอคง สวัสดีครับ ตอนนี้อยู่กับช่องสาวน้อยเพชรบ้านแพงนะครับ แฟนเพจนะครับ ช่องหลักนะครับของเรา อยู่กับแอดมินบอลนะครับ ตอนนี้เรากำลังสิตามนะครับพ่อใหญ่นะครับ ไปจุด อันนี้เขาเอิ้นอีหยังครับพ่อใหญ่ ตะไล ตะไลกง ตะไลกงนะครับผม นะครับ อยู่ในงานนะครับผม กฐินนะครับ สร้างกุฏิถวายนะครับ วัดโนนสวรรค์ บ้านห้วยแคน บ้านห้วยแคนแม่นบ่พ่อ นะครับ ตำบลหนองกุงธนสารนะครับ อำเภอภูเวียง จังหวัดขอนแก่นนะครับ มื้อนี้เฮาสิพามาเบิ่งบรรยากาศนะครับ การทำบุญหาผู้ล่วงลับนะครับ กับการอุทิศส่วนกุศลนะครับผม เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา ตอนนี้เราก็กำลังมาในงานนะครับผม เดี๋ยวเฮาสิพามาเบิ่งบรรยากาศนะครับผม สมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา สำหรับมื้อนี้นะครับ เป็นการอุทิศส่วนกุศลนะครับ ให้คุณ สิกขาปะทัง รักปัญญานะครับ พรหมมานะครับ คุณพ่อรักปัญญา พรหมมา อิมานิ ปัญจสิกขาปะทานิ สีเลนะ สุคะติง ยันติ ได้รับกันพร้อมๆ กันนะ เป็นบุญใหญ่นะครับ เป็นบุญกฐินนะครับผม สีเลนะ โภคะสัมปะทา คืนนี้ครับ ท่านเจ้าภาพนะครับ ก็ได้จ้างนะครับ สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง นะครับ เฮาสิพามาเบิ่งครับ การจุดตะไลนะครับผม วิโสธะเย วิปัตติปาฏิภาหายะ สัพพะสัมปะติสิทธิยา ไสล่ะ มันหายไปไส สัพพะทุกขา นี่ครับ อันนี้ครับ ตะไลนะครับ ก็ไปหาพ่อใหญ่แหลมแล้วนะครับ อันนี้เดี๋ยวเฮาสิพามาเบิ่งนะครับ บรรยากาศในการทำบุญนะครับ ให้ผู้ล่วงลับนะครับ ของห้างหุ้นส่วนบริษัทนะครับ J&L Cutter นะครับผม ก็เป็นบรรยากาศภายในงานครับ เฮาก็มานะครับ อนุโมทนาบุญนำกันเด้อครับพี่น้อง สำหรับมื้อนี้นะครับ ได้ทั้งความม่วนนะครับ แล้วก็ได้บุญนำพร้อมนะครับ เนื่องจากเงินรายได้นะครับ เฮาบ่ได้เก็บบัตรนะครับ ทางผู้จัดงานนะครับ เป็นผู้ออกเองทั้งหมดนะครับผม นี่ มีทั้งหมอน มุ้ง ผ้าห่มนะครับ แล้วก็เงินจตุปัจจัยนะครับ ในการเอาไปให้นะครับ ของทางวัดนะครับผม อันนี้ก็เป็นแม่เจ้าภาพนะ พ่อเจ้าภาพนะครับ ก็กำลังทำสวดมนต์นะครับผม สำหรับพ่อแม่พี่น้องนะครับ บ้านใกล้เรือนเคียงนะครับ เดี๋ยวตอนนี้นะครับ เป็นการสวดนะครับ เดี๋ยวจะมีการถวายเพลนะครับ กับทางเจ้าภาพนะครับ ก็ฝากพ่อแม่พี่น้องครับที่อยู่บ้านใกล้เรือนเคียงนะครับ อำเภอภูเวียงนะครับ ผมก็เข้ามาร่วมงานนะครับผม มาเบิ่งหมอลำนะครับ มื้อนี้นะครับ เฮาบ่ได้เจ้าภาพนะครับ บ่ได้จัดการล้อมบัตรนะครับ บ่ได้เสียเงินนะครับ เนื่องจากเป็นงานการกุศลนะครับ ให้ชมฟรีนะครับ ทางเจ้าภาพนะครับ ก็มีข้าวเลี้ยงครับ มีอาหาร น้ำ ขนมเลี้ยงครับ เดี๋ยวเฮาสิพาไปเบิ่งบรรยากาศนะครับ ในจุดที่เลี้ยงนะครับ ของเจ้าภาพนะครับผม ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เกหะวัตถุมหิ เขตเต ภุมมา จายันตุ สวัสดีครับแม่ สวัสดีครับ อันนี้เขาทำบุญให้ไผครับแม่ ทำบุญให้ ให้คุณพ่อ ได้ให้นะครับ สวัสดีครับพ่อครับ สวัสดีครับ สวัสดีครับ จากช่องสาวน้อยครับ เพชรบ้านแพงครับพ่อ อันนี้เฮาเฮ็ดบุญให้ไผครับพ่อ บุญคือว่านี่ผมเฮ็ดกฐินนะครับผม เฮ็ดกฐินนะครับ แล้วก็ทำบุญให้ผู้ล่วงลับพร้อมกันเลยครับผม ครับ ตอนนี้เฮาอยู่ที่ตำบลบ้านหยังครับพ่อ บ้านห้วยแคนครับ ตำบลหนองกุงธนสารครับผม หนองกุงธนสารนะครับ จัง ครับ อำเภอภูเวียงนะครับ จังหวัดขอนแก่นนะครับผม ครับ มื้อแลงนี้เฮาก็บ่ได้มีการจัดเก็บค่าตั๋วค่าบัตรเนาะพ่อเนาะ บ่ครับ เฮาก็ให้ชมฟรีนะครับผม ครับ ก็ขอแจ้งนะครับ ก็บ้านใกล้เรือนเคียงนะครับ ก็เรียนเชิญนะครับผม ครับผม ขอบคุณครับพ่อครับ ขอบคุณครับ ขอบคุณครับ เดี๋ยวเฮาสิพามาเบิ่งครับบรรยากาศนะครับ ทุกคนนะครับ มาในงานนะครับ ตอนนี้ก็ทางพ่อแม่พี่น้องนะครับ กำลังเลี้ยงพระนะครับผม ใกล้สิเพลแล้วนะครับ ใกล้สิฮอดเวลาฉันเพลแล้วนะครับผม เดี๋ยวเฮาสิพามาเบิ่งนะครับ รอบๆ บรรยากาศนะครับผม สำหรับแฟนเพจ นะครับผม สาวน้อยเพชรบ้านแพงนะครับ ก็ฝากกดไลค์กดแชร์นะครับ คืนนี้นะครับ เฮาสิมีการไลฟ์สดนะครับ ให้พ่อแม่พี่น้องได้รับชมกันนะครับ แต่ว่าในบางตอนนะครับ มันอาจสิไลฟ์บ่ได้นะครับ เพราะว่ามันติดลิขสิทธิ์นะครับผม ก็ต้องฝากพ่อแม่พี่น้องให้เข้าใจนะครับ สำหรับภาพนะครับที่กระตุกนะครับ เกิดจากสัญญาณอินเทอร์เน็ตนะครับ ช่องเครือข่ายมันเต็มนะครับพ่อแม่พี่น้อง ทางเฮาก็อยากสิถ่ายทอดให้พ่อแม่พี่น้องได้เห็นชัดๆตลอดนะครับผม แต่มันเป็นเหตุสุดวิสัยนะครับพี่น้อง นี่ครับบรรยากาศครับ สดๆเลยนะครับ ฝากพี่น้องนำเด้อครับผม สำหรับใครที่เอารถมานะครับ สามารถจอดฝากไว้ที่วัดบ้านห้วยแครงนะครับผม มีที่จอดนะครับ ทางเจ้าภาพได้จัดเตรียมไว้ให้แล้วนะครับ เงินนะครับที่เก็บจากค่าจอดรถนะครับ ก็ถวายเป็นเงินบุญนะครับ เข้าวัดนะครับผม โมหะมะราภะกะโต สามังวะพุทโธ สุขะ บรรยากาศภายในงานนะครับ วิมุตโต ก็ฝากพ่อแม่พี่น้องนะครับ ที่เข้ามาเที่ยวนะครับผม ก็ฝากซอยรักษาความสะอาดนะครับผม เขมัง ชนะตัง วินัยยัง พุทธัง วรันตัง ติระสา เนี่ยครับ นะมามิ เข้าไปแล้วครับ เรื่องฉันเพลนะครับ พระที่ฉันเพล อยู่หน้างานนะครับ นี่คืองาน บ้านงานนะครับ แต่ว่าหมอลำเฮานะครับ หมอลำเฮาอยู่ก่อนทางเข้างานนะครับผม นี่ครับ จุดประสงค์ของเจ้าภาพนะครับ สร้างกุฏิถวายนะครับ วัดโนนสวรรค์ บ้านห้วยแคนนะครับ อุทิศส่วนกุศลนะครับ ให้กับพ่อรักปัญญานะครับ พรหมหล้านะครับผม โดยห้างหุ้นส่วน J&L Cutter จำกัดนะครับ ตอนนี้ร้านค้าร้านขายนะครับ ก็เริ่มมาตั้งนะครับ บริเวณหน้างานแล้วนะครับผม ตอนนี้นะครับ อันนี้น้ำมะพร้าวสดนะครับ ผลไม้นะครับ เครื่องปั่นนะครับ ก็พ่อก็แวะอุดหนุนนะครับ พ่อค้านะครับ นี่ครับ สำหรับค่ำคืนนี้นะครับ ทางสาวน้อยเพชรบ้านแพงนะครับ ที่มีบูธนะครับ ของทางสปอนเซอร์นะครับ M150 นะครับ ไม่มีลิมิต ชีวิตเกินร้อยนะครับ แล้วก็บูธนะครับ ของกะทินะครับ อร่อยดีนะครับ อร่อยดีทั่วไทย อร่อยไกลทั่วโลกนะครับ หัวกะทินะครับ ชั้นดีนะครับ แล้วก็กะทิหอมควันเทียนนะครับผม ก็ให้พ่อแม่พี่น้องนะครับ มาร่วมกิจกรรมนะครับผม มีการโยนห่วงนะครับ มีการแอดไลน์นะครับ แล้วก็โยนห่วงนะครับผม แล้วก็มีการล้วงทองนะครับ ลุ้นโชคปี 2 นะครับ เป็นเศรษฐี 10 ล้านนะครับ กับกะทิตราอร่อยดีนะครับผม นี่ก็เป็นร้านค้านะครับพี่น้อง ก็เริ่มมาตั้งแล้วนะครับ เอาละครับ คืนนี้นะครับ พ่อแม่พี่น้องก็ซอยกันอุดหนุนนะครับ เอาเบิ่งครับ สวัสดีครับ นี่ครับ แม่ค้าสิมาขายหรือมาเบิ่งหมอลำครับมื้อนี้ นี่มาเวทีหมอลำอยู่นี่นะครับ บ่ได้อ้อม บ่ได้อ้อม บ่ได้ปิดนำ เบิ่งหมอลำนำ ต้องมาเบิ่งหมอลำนำนะครับ ฝากเป็นกำลังใจให้ทีมสาวน้อยเพชรบ้านแพงนำเด้อครับแม่ ตอนนี้นะครับ ทีมงานเอมมี่กะสิให้เบิ่งนะครับ บรรยากาศนะครับ รอบๆงานนะครับ สำหรับนี่ครับ หม่องเดินๆนี่เลยครับ เป็นบริการจัดงานนะครับ แล้วเขาก็มีร้านค้าร้านขายนะครับ ผมก็จอดอยู่ริมทางนะครับ สำหรับมื้อนี้นะครับ แอดมินบอลฝากไว้ส่ำนี้นะครับ เดี๋ยวมีอีหยังครับ เวทีตอนนี้อยู่โค้งครับ กำลังมาครับ เวทีตั้งนี่ครับ แม่น แต่เมื่อคืนอยู่โค้งครับ กำลังมาแล้วครับ กำลังมานะครับ ก็ฝากนำครับ สำหรับคลิปนี้ครับ แอดมินฝากไว้ส่ำนี้ครับ เดี๋ยวเฮาสิมาถ่ายทอดให้เบิ่งบรรยากาศรอบๆนะครับผม งานฟรีครับ งานฟรีครับ เจ้าภาพให้ฟรีมาเลยครับ นี่ครับผม สวัสดีครับ นี่ครับ มาแล้ว นี่ครับ ทีมงานเฮานะครับ ก็เริ่มมาแล้วครับผม ตอนนี้ก็ทยอยมาถึง สวัสดีครับ งานเจ้าภาพอยู่หั่นครับ เวทีตั้งอยู่นี่ครับพ่อ ดินแข็งๆอยู่ครับ แต่ลำโพง รถลำโพงบ่น่าสิรอดครับมื้อเนี่ย นี่ครับ ทีมงานเฮาครับ ทีมงานเฮาครับ เว้าถึงก็มาเลยครับผม เดี๋ยวเฮาขอฝากไว้ส่ำนี้ก่อนนะครับ เดี๋ยวมีความคืบหน้าจังใดนะครับ ทีมงานเวทีมา เฮาสิถ่ายทอดการตั้งเวทีนะครับ ให้พ่อแม่พี่น้องได้รับชมรับฟังกันนะครับ สำหรับคลิปนี้ สวัสดีครับ